자, 이거 먼저 할게요. 믿었어, 네. 이거. 좋아. 다 걸렸어. 네. 숨이 나오지? 응? 어디까지 스테이지? 여기까지입니다. 아닌데. 아니야? 어디까지? 여기까지. 그렇습니다. 내 노즈 안 되겠다. 왜요? 아, 선생님. 왜? 저 말할 거 있어요. 뭐, 뭘 말하게 되는 거야? 저 3에서 저거를 잡았거든요. 어. 3에 잡고 있는데, 산에 달 넘어가서 달을 못 잡았어요. 이게 뭔 소리지? 그러니까 제가 상을 접고 있는데 어. 선생님 넘어가셨거든요. 어. 근데 상을 저는 그냥 접고 있다가 저거 잘 패스했거든요. 어, 유튜브 보면 다 나와. 어? 아 진짜? 근데 우리 네. 이제 하늘 날 그리고... 숙제 안 마치면 이제 하는 거 아니야? 네. 목요일 날 해가 올 때 마치면 이제 저거 해야 되는 거잖아. 네. 그거 맞아. 네? 숙제 이제 접는 거죠? 네 이제 접는 건데. 맞잖아. 응. 숙제 이제 접는 예, 이제 숙제를 낼 거라고요. 네, 그쵸, 네, 그쵸, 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 그쵸. 네, 저도 그 소리입니다. 네. 자, 일단 먼저 읽어보겠습니다. Number 4, category. category는 humor. 그렇죠. H가 소리가 안 나죠. category가 뭐라고? humor. title. Aren't you his mother? Aren't you his mother? 유머니까 뭐 웃겨야 되겠는데요. 알겠습니다. 다 같이 A young boy was playing with a ball in the street. A young boy was playing with a ball in the street. He kicked it too hard. He kicked it too hard. And it broke the window of a house. And it broke the window of the house. And fell inside. And fell inside. A lady came to the window with the ball. A lady came to the window with the ball and shouted at the young boy. And shouted at the young boy. So he ran away. So he ran away. But he still wanted his ball back. But he still wanted his ball back. A few minutes later. A few minutes later. He returned and knocked on the door of the house. Knocked on the door of the house. When the lady answered it, he said, My father is going to come and fix your window very soon. My father is going to come and fix your window very soon. After a few minutes, a few more minutes later. A few more minutes later, a man came to the door with tools in his hand. A man came to the door with tools in his hand. So the lady let the boy take his ball away. So the lady let the boy take his ball away. When the man finished fixing the window. When the man finished fixing the window, he said to the lady. He said to the lady, That will cost you exactly $10. That will cost you exactly $10. Exactly $10. Exactly $10. But aren't you the father of that young boy? But aren't you the father of that young boy? The woman asked, looking surprised. No, he answered equally surprised. Aren't you his mother? Aren't you his mother? 아이고 배야. 말이에요. 뭔 소리 몰라요? 네. 시끄러운데. 자, 그럼 보겠습니다. 첫 문장. A young boy was playing with a ball in the street. 선생님이 뭐가 궁금할 것 같아요? Playing. 두 가지 의미 중 하나. 그렇죠. Playing. 둘 중 뭐냐겠죠. 또 하나 더 궁금한 게 있을 것 같은데요. 왜요? 윗이 여러 가지 뜻이 있죠? 네. 그 중에 윗이 무슨 뜻일지. 그렇습니까? 1번과 2번이죠. Playing은 둘 중에 뭐냐? 그 다음에 윗이 여러 가지 뜻이 있는데 그 윗의 뜻은 뭐냐? 여러분들 이렇게 쓸 필요, 선생님처럼 이렇게 쓸 필요 없어요. 선생님은 이렇게 한 거고요. 여러분들 여기다가 이렇게 칠을 하면 되겠죠. 이게 뭐냐, 얘의 의미.
A young boy was playing with a ball in the street. 해서 playing 둘 중 뭐냐? wish 여러 가지 뜻이 있다. 자, wish 무슨 뜻이 있는지 모르나요? with는 뭐뭐와 함께 또 무엇을 사용하여 다음 또 뭐 무엇을 가진 무엇을 가지고서 이런 뜻이 있죠. 뭐 이 뜻으로 3번 뜻으로 사용되는 예로는 선생님이 몇 번 예를 들었습니다. A girl with long hair 이런 거. A girl with long hair가 뭔 뜻이에요? 긴 머리카락을 가진 소녀. 이런 뜻이죠. 맞습니까? 윗은 이런 뜻들이 있는데 이 중에 이 윗은 뭔 소리냐? 예, 그 다음에 he kicked it too hard and it broke the window of a house and fell inside. 에서 뭐가 궁금할 거예요? 킥드가 궁금할 것 같다. 내가 궁금한 건 아무래도 이런 걸 했을 것 같아요. 에 대한 얘기. 이 이시 뭐 대신 왔느냐? 똑같은 거예요? 예? 또 이 이시 뭐 대신 왔느냐? 맞습니까? 그 다음에 이 투가 몇 가지 뜻이 있죠? 투가 두 가지 뜻이 있죠? 또한 역시 이란 뜻도 있고 또한 뭐 역시 I am happy too 나 또한 행복해. 그 다음에 또 무슨 뜻도 있나요? 너무 라는 뜻도 있죠. 이 둘 중에 무슨 뜻이냐? 오케이, 두 번째 문장 정리하면 it이 뭐 대신 왔냐? 다음에 too hard 할 때 too는 또한 역시 라는 뜻으로 쓰인 거냐? 너무 라는 뜻으로 쓰였냐? 다음에 hard에 대해서 뭐가 궁금할까요? hard가 여러 가지 뜻이 있죠? 어떤 뜻도 있나요? hard에 여러 가지 뜻. 어려운이라는 뜻이 있죠. 또. study hard. hard rock. 딱딱한이라는 뜻도 있죠? 딱딱한, 단단한. 또. 힘든? 어려운이나 힘든이나 같은 거구만. 어려운, 힘든, hard problem. 또 study hard. 열심히 이런 뜻도 있죠. 또 부지런한 이런 뜻도 있죠. hard worker. 또 study hard, hard worker, hard rock, hard problem. 또 세게란 뜻이 있죠. 세게. 그 중에 뭔 뜻이냐? 이제 hard의 뜻은 더 안 알려주겠어요. 그러니까 여기 중에 답이 있어요? 여기 중에 있겠죠. 습니까? 다음 번에는 이제 하드의 뜻은 더 투의 뜻도 더 안 가르쳐줘, 위의 뜻도 더 안 가르쳐줘요. 그냥 위시 뭐 뜻이냐 그냥 이렇게 물어볼 거예요. 그니까 오케이. 그 다음에 end하고 fail 사이에 뭔가가 생략되었죠. 무엇이 생략되었느냐? 오케이, 다음 문장. A lady came to the window with the ball and shouted at the young boy, so he ran away. 에서는 뭐가 궁금할 것 같아요? 오케이.
저 왜? 위시 무슨 뜻이냐? 그 다음에 엔드하고 샤우티드 사이에 생략된 말. 그다음에 shout at이나 run away는 단어 익힘에서 다 나왔을 거고요. shout at, run away. 기본적으로 알고 있어야 할 거라고 생각되고 지금 이 시점쯤에서는 다음 문제 넘어갑니다. But he still wanted his ball back. 에서 뭐하고 말까요? Still 무슨 뜻이에요? 빼준다. 오케이 물어봐야 되겠네. Still 여러 가지 뜻이 있습니다. Still. 이건 여러분들이 사전 찾아보고요. 스틸의 여러 이런 스틸의 다양한 의미와 여기에서의 의미. 스틸의 다양한 의미와 이 문장에서의 의미. 그걸 그냥 간단하게 얘기하면 다의 어 의미 파악이라 합니다. 그걸 보고 여러 가지 선생님이 뭐 이거 여러 가지 뜻이 있는데 여기서 의미가 뭐냐라는 걸 그걸 다의 어 의미 파악이라 합니다. 요령을 모르는 친구가 있다면 이렇게 사전에 들어가서 스틸을 치면 여기만 보면 안 됩니다. 이렇게 단어를 딱 누르면 스틸에 대해서 자세하게 쭉 나오고요. 그 다음에 뭐 1번 이런 뜻도 있고 이런 뜻도 있고 이런 뜻도 있고 이런 뜻도 있다. 또 adjective. adjective는 무슨 시일까요? 어떤 시? 그렇죠, 어떤 시죠. 여기에 adverb라고 돼 있어. adverb. adverb는 무슨 시일까요? 어떤 시? 어찌 시죠. 어찌 아직도, 어찌 그런데도, 어찌 훨씬, 어찌 훨씬 더 많이. 그다음에 object 이렇게 써 있으면 지금부터는 어떤 시의 뜻이야? 이 뜻이면 어떤 시? 가만히 있는 still water, 고요한 물이라네요. 바람 한 점 없는 같은 뜻이네요. 일본하고. 탄산이 없는 거품이 안 나는 still mineral water, still mineral water. 그 다음에 none 하면 이런 뜻인데요. 무슨 시를 none이라고 할까요? 이름시. 맞습니까? 이렇게 뜻이 있고, verb라고 써 있어. verb라고 써 있고, 뭐 고요해지다 이렇게 써 있어. 그럼 verb는 무슨 시일까요? 그렇죠. The wind stilled 이렇게 되어 있네요. 그러니까 뜻이 이렇게 많은데 이 중에서 여기에 글에 있는 본문에 있는 뜻은 뭘까? 이걸 조사해 보란 말입니다. 다의 어 의미 파악. 오케이. 그다음 궁금한 건 이겁니다. 아이고야. 잘못된 펜을 선택했네. 그다음 궁금한 건 want a bag이 뭔 뜻이냐? want a bag이 뭔 뜻이냐? want a bag. But he still wanted his book back. 오케이, 그 다음 오늘 뭡니다. A few minutes later, he returned and knocked on the door of the house. 에서는 뭐가 궁금할까요? Return. 에이... returned 같은 말 뭐가 있느냐? returned. 예, 그리고 동의어랑 동의어. 그 다음에 end하고 knocked 사이에 생략된 말. 다음 부분으로 넘어갑니다. 오케이. When the lady answered it, he said, My father is going to come and fix your window very soon. 그래서는 일단 when 여러분 몇 가지 when을 배웠죠? 두 가지 배웠죠. 둘 중에 뭐냐?
그 다음에 여러분들 이거 아 이거 그러니까 어퍼스트로피 S는 두 가지일 수 있죠. 둘 중에 뭐냐, 그 다음에 end하고 fix 사이에 생겼던 말. When the lady answered it, he said, "My father is going to come and fix your window very soon." 그다음에 After a few more minutes, a man came to the window with tools in his hand. So the lady let the boy take his ball away. 얘는 뭐가 궁금할 것 같아요? 오케이, 일단 여기 아. 그 다음 궁금한 건 이겁니다. Let A 하다시가 어떤 의미인지. Let it go, let it go 할 때 그 구조죠. Let me introduce myself. Let it go. Okay. Let의 3단 변신이 어떻게 되니? Let. 오, 잘하네. Let. Okay. 분기축 동사 열심히 외우고 계십니까? 네. 네. Okay. 그 다음에 넘어갑니다. When the man finished fixing the window, he said to the lady, "That will cost you exactly $10. 이렇게 되어있네요. Okay. 둘 중 뭐냐? 이거 분율까지 해야 돼요? 네. 오케이, 그 다음에 픽싱 둘 중 뭐냐? 이제 항상 비슷한 걸 물어보기 때문에 금방금방 할 수 있지 않나요? 예. He said to the lady. He. 누구 대신 왔냐? 아. 지금 이 글에서 he가 둘러 두 명 나오잖아요. 그래요? 아, 알아요. she는 한 명 나오고요. 그 다음엔 you. 누가 가르치는 사람이 누구냐? 그 다음에 you. But aren't you the father of the young boy? The woman asked, looking surprised. 그 다음에 자, surprised에서는 요거 조사해주세요. Surprise. Surprise 동사로서의 뜻을 찾아주세요. 동사로서. Surprise 동사로서 무슨 뜻인가? 그 다음에 Surprising에 대해 조사하시고요. 그 다음에 Surprised.
surprise, surprising, surprised. 이 셋의 의미를 자, 이 surprising은 무슨 시로서의 뜻? 어떤 시로서? 형용사로서의 뜻을 셋을 비교할 건데요. 주, 아, 이걸 하란 말입니다. surprise, surprising, surprised. surprise도 마찬가지 어떤 시로서의 뜻? 형용사로서의 뜻. 이 셋의 의미를 좀 비교해 보시라 이겁니다. surprise, surprising, surprised. 그 다음에 뭐 he에 대한 얘기, you에 대한 얘기. 자, 하늘색으로 칠한 거는 선생님이 설명해 줄 거라고 했죠. 제가 지금 설명하겠습니다. 자, 먼저 이거부터 설명할게. 자, 조금 잠깐 가볼까요? 그 다음에 이 글이 웃긴 이유 세워주세요. 됐습니까? 이 글이 웃긴 이유. 예, 이 글이 웃긴 이유가 뭔지 나한테 설명해 주시면 됩니다. 됐습니까? 어? 이 글이 도대체 왜 웃긴지 저한테 얘기해 주시면 되겠어요. 나는 안 웃기다. 아, 사실 맨 처음 안 웃겼네. 지금 웃겨? 아니, 안 웃겨. 재미없거든. 자, 지금 뭘 설명할 거냐. 자, 돈은 필요 없고 그녀는 행복하게 보인다고, 그녀는 행복하게 노래한다를 영어로 써볼 건데요. 오케이. 너는, 아, 그녀는 행복하게 보인다. 이건 어떻게 하면 될까? She looks happy. She looks, 오, 잘하네. She looks happy 하면 되겠죠? 오케이. 그녀는 행복하게 노래한다는 어떻게 하면 될까? She sings happily. 오, 눈치는 되게 빠르네. She sings happily. 됐습니까? 자, 이거의 제목은 문법책에는 이렇게 돼 있어요. 감각 동사 뒤에 형용사. 자, 한번 치우고요. 자, 이걸 보고 룩 어떤이라 합니다. 룩 어떤. 됐습니까? 이걸 선생님이 왜 설명할 것 같냐? 얘하고 얘하고 우리 말로 똑같죠? 그렇죠? 오케이. 행복하게라는 말은, 자, 영어 사전에서 행복하게를 찾아보면 행복하게가 뭘까? 행복하게. 자, 행복하게. 사전에서. 행복하게를 찾으면 뭐라고 나오냐면 이렇게 나와요. 행복하게 살다도 어떻게 됐어요? 행복하게 살다가 뭐래요? Live happily. Live happily. 그렇죠. 그렇죠? 오케이. 왜 여기는 happily가 와야 되느냐? happily가 하는 일은 무슨 시인 것 같아요? 이거 happily 무슨 시인 것 같아요? 어찌 시. 그렇죠. 어찌 시죠. 그렇죠? 산다라고 얘기해도 살다. 이건 하다 시죠. 그렇죠? 그러면 어떤 살다야? 어찌 살다야? 어찌 살다. 어찌 살다죠? 어찌 살다? 행복하게 살다. 살다. 그러니까 여기에는 형용사가 아닌 뭘 써야 된다? 부사. 부사를 써야 된단 말이에요. 됐습니까? 네. 그러면 행복하게 살다가 live happily면 행복하게 보인다는 look happily겠네 라고 뭐하는 애들이 있다? 착각하는 친구들이 있다 이겁니다. 잘못 생각하는 친구들이 있다. 됐습니까? 행복하게 살다가 live happily면 행복하게 보인다면 look happily 해야지 왜 look happy지? 자, 그냥 행복하게 보여. 그리고 내가 가서 물어봤어. 내가 뭐라고 물어봤을까? Do you happy? Are you happy? 라고 물어봤어. 그렇죠. 그래서 그러니까 막 방에서 막 깔깔깔깔 거리면 막 웃고 있어. 그래서 문 확 열고 야! 너 행복하냐? 이렇게 물어봤어. 그랬더니 아니요 슬퍼요 이러진 않겠죠. 그렇죠? Are you happy? 라고 물었더니 걔가 뭐라 그런다? Yes, I am happy. 라고 하겠죠. 그러면 she looks happy는 뭐하고 의미가 거의 똑같아? She is happy 하고 의미가 달라요? 이만큼 뜻이 달라요? 이만큼만 뜻이 다른 거죠. 됐습니까? 하트 날린 거 아닙니다. 뜻이 얼만큼 다르다? 이만큼 다르다고. 됐습니까?
뜻이 별 차이가 없다 했습니까? 자, 이걸 문법적으로 설명하면 여기 오는 이 단어는 누구의 상태를 설명하는 거다? 쉬의 상태를 설명하는 거다. 쉬는 무슨 쉬니까? 이름 쉬니까? 이름 쉬를 설명하는 건 무슨 쉬? 쉬는 쉬인데 어떤 쉬? 행복한 그녀. 알겠습니까? 그러니까 여기 뭐를 써야 된다? 우리말로는 마치 행복하게 라는 어짓이 써야 될 것 같지만 여기에는 형용사를 써서 쉬의 상태를 설명해 줘야 된다. 왜? 이거하고 똑같은 문장이니까. 그러니까 이거를 감각동사 뒤에 형용사를 써야 하는 경우가 있다 라고 얘기합니다. 감각동사. 예, 감각동사. 이외에도 뭐 smell very야, smell good이야. Smell good. Smells good. This cake smells good. 이러죠. 그렇죠? This cookies smell good. 이러지. This cookies smell well. 이러지 않죠. 알겠습니까? 네. 오케이. 하지만 그러면 똑같아 보이는데 우리 말로는 그녀는 이거 둘 다 행복하게죠. 근데 여기는 왜 she sings happy가 아니고 왜 she sings happily지? 행복하게. 그렇죠. Happily가 sings를 꾸며줘야 되니까 어찌 노래한다. 행복하게 노래한다. 됐습니까? 오케이. 그녀가 왜 예를 들어서 아이유야. 오늘 남자친구한테 차였어. 기분이 행복하겠어? 슬프겠어? 아, 그래. 행복하게 슬프겠어? 슬프겠지? 그렇죠. 근데 오늘 뭐 아이유가 부른 노래 중에 행복한 노래, 뭐 신나는 노래 뭐 있지? 별로 없나? 네. 신나는 내가 마마무야. 마마무의 화사야. 마마무요? 오늘 남자친구한테 차였어. 안 차여요. 아니, 예를 들어서 행복하게 슬프겠어? 슬프겠죠. 근데 마마무가 오늘 신난 노래를 불러야 돼. 네. 그러면 그 신난 노래를 불러야 되는데 그러면 슬프게 부르겠어? 행복하게 부르겠어? 행복하게. 그녀는 행복해 슬퍼? 슬퍼요. 그녀의 상태는 슬프지만 노래는 어찌 해야 돼? 행복하게 해야 되겠죠. 그러니까 여기 오는 이 녀석은 여기 오는 이 단어는 그녀의 상태를 설명하는 거야. 어찌 노래한다는 얘기야? 어찌 노래한다는 얘기요. 알겠습니까? 그러니까 여기는 어찌 씨가 와야 된다고요. 알겠습니까? 그걸 보고 감각동사 뒤에 형용사라고 한대요. 네. 알겠습니까? You look happily 하면 안 된단 말이에요. You look happy. 알겠습니까? 네. 그거였고요. 그럼 여기에 있는 서프라이즈는 당연히 무슨 시겠다? 어떤 시겠죠? 그러면 이 서프라이즈는 서프라이즈의 몇 번째 녀석일까? 세 번째 녀석이죠. 그렇죠? 네. 세 번째 녀석이면 뭐 바뀐 무슨 시라고 맨날 그러죠? 입장 바뀐 어떤 시? 그럼 여기에 뭐 하면서 깜짝 놀란 듯 보이면서 이런 뜻이겠죠? 깜짝 놀란 듯 보이면서 그러니까 그 여자가 뭐 했다 물어봤죠. 뭐 어떻게 물어봤단 말이야. 깜짝 놀란 듯 보이면서 깜짝 놀란 듯 보이면서 그랬습니까? 놀란 듯 하면서 이렇게 물어봤단 얘기죠. 깜짝 놀란 듯 보이면서. 그러니까 서프라이즈의 뜻이 뭐니까 얘 뜻이 뭐다? 깜짝 놀란이죠. 깜짝 놀란. 어! 그렇죠. 내가 뭐 했어 방금? 서프라이즈를 했죠. 네. 그렇죠. 내가 한 행동 서프라이즈를 했죠. 여러분들은 이걸 한 거죠. 알겠습니까? 아직 뭔 소리인지 잘 모르는 분이십니다. 몇 번 들으면 이 비슷한 질문은 앞으로도 계속 할 거예요. 네. 이 비슷한 질문은 앞으로 계속 할 거예요. 어떤 단어가 나올 때 하게 될 거냐 하면 interesting이 나올 때도 비슷한 질문을 할 거야. interesting이 나와도 내가 뭐라고 물어볼 거냐? 여러분들 interest의 뜻을 찾아보세요. 뭐로써? 하다시로써. 그러면 interesting 있으면 또 뭐도 있겠어? interested도 있겠죠. 얘들은 둘 다 무슨 시로 쓰였다? 형용사. 이거 말고 interesting, 그러니까 하다시에 ing 붙이고 원래 뭐뭐 하고 있는 중인도 되고 뭐뭐 하는 것도 되는데 나는 뭐뭐 하는 것 말고 뭐뭐 하고 있는 이란 뜻으로 의미를 생각해보란 얘기입니다. 그러니까 interesting game이야, interesting boy야. Interesting game. 그렇죠. Interesting game이죠. Interesting game을 보고 the boy is interested 하는 거죠. 그렇습니까? 자, 그 다음에 이제 코스트에 대해서. 자, 밑에 나와 있습니다. 코스트에 대해서는 뭐 이렇게 돼 있는데요. 코스트 무슨 수학 공식 가르쳐 주는 것 같아요. 정말 더하기죠. 자, 이건 그냥 간단하게 뭐라 그러냐. 이건 그냥 무슨 구조냐면 코스트 A, B라고 생각하면 코스트 A, B.
코스트 AB가 뭔 뜻이냐? 이겁니다. 코스트 AB. 그러면 코스트 AB의 뜻은 A에게 B를 요구하다 이 뜻입니다. A에게 B를 내놔 라고 얘기하다 이 뜻이다 이겁니다. 이걸 이렇게 설명해 놓은 거예요. 그러니까 코스트 AB는 뭐다? A에게 B를 요구하다. B의 대가를 치르도록 만들다. 코스트 AB. 그래서 뭐 How much? 뭐 의문문 먼저 나왔는데 의문문은 먼저 보는 건 별로고요. 이렇게 하면 되겠네요. The distress가 cost 한다. cost의 3단변이 distress 한번 길어봤자 it이죠. it. 그렇죠. 네. 그럼 여기에 이거 붙여야 되는데 왜 안 붙어 있을까? cost가 조동사라서? cost가 조동사라서 그렇다. 아닌데요. 본동사인데요. 어 여기에 이거 한번 길어봤자 it인데 여기 왜 s가 안 붙어 있을까? 수고라서 그렇다. 아, 좋아, 좋아. 다양한 의견 좋아. 어, 수고라서 그럴 것 같다. 수고라도 붙여야 됩니다. 하다시면. 오케이. 자. 이거 있죠. 자르다가 뭐예요? 자르다. 컷. 컷의 3단면이 뭐죠? 컷이죠. 그쵸? 그쵸? 그러면 그는 뭐 그의 머리카락을 자른다. He cut his hair. 어? He인데 여기에 이거 붙여야지. 근데 이거 안 붙여. 아 이거 붙이면 안 되는데 이랬어. 어? He인데 왜 안 붙여? 이 컷이 몇 번째 연속이라서? 그렇죠. 두 번째 연속이라서. 그럼 코스트의 3단 변신은 뭐겠어? 코스트. 그렇죠. 코스트. 그럼 이 코스트는 무슨 시제란 말이야? 맞다. 이렇게 했다. 오케이. 자, 이거를 이렇게 우리말로 이렇게 쓰는데 영어스럽게 하면 distress가 뭐했다? 요구했다 이겁니다. 요구했다. 누구에게? 나에게. 얼마를? 100달러를. 네. 이 드레스가 나한테 와갖고 야 100달러 내놔. 그걸 영어 우리말스럽게 하면 이 드레스는 가격이 100달러였다 이 뜻이 된 거예요. 우리말스럽게 이렇게 써놓은 거예요. 오케이. Overwork cost her health 했네요. Overwork cost her health. Okay. Overwork가 뭔 뜻일 것 같아요? 과로. 과로죠, 그쵸? 여기에 her는 무슨 뜻일까요? 그녀는 그녀를이죠. 목적격이죠, 목적격. 이 her는 소유격이죠, 소유격. 됐습니다. 얘는 목적격이고 얘는 소유격입니다. 그래서 cost A, B의 구조죠. cost A, B. A에게 B를 요구하다. 됐습니까? 오케이. 이 cost는 몇 번째 녀석일까? 두 번째 녀석이죠. 됐습니다. 워크 안만 길어봤자 it인데 여기 s가 안 붙어있죠. 그러니까 오버워크가 요구했다. 누구에게? 그녀에게. 무엇을? 그녀의 건강을. 됐습니까? 과로가 내놔. 됐다. 누구한테? 그녀한테. 뭘 내놔? 건강 내놔. 됐습니까? 그걸 우리말스럽게 하면 과로로 건강을 잃었다. 이런 뜻이 된다. 우리말스럽게 하면 이런 뜻이다. 됐습니까? 오케이. 그 다음에 바로 5로 가겠습니다. 그니까 뭐또 슬퍼요. 아, 슬프죠. 어우 설마 이거 칸이 없어. 최고 하드. 칸이 없어. 자 금요일 날 이거 4호를 다 할 수 있을 것 같아요? 아니요. 어우 저 3만 해올게요. 5는 또 월 아니 화요일 좀 하겠죠. 화요일은 저희 자유합니다. 아 그래요? 시간 충분하네요. 나가기 어떻게 하죠? 알려줬어. 문제. 너만 몰라. 간디. 자, 오 조사하기. 간디. 시간은 충분하니까 4만 급하고 빨리 해오면 됩니다. 네. 오케이, 넘버 5. 카테고리. 스토리. 타이로. 간디 and his lost shoe. 오케이, 간디가 누구예요? 마트마 간디. 그렇죠. 어느 사람이에요? 인도 사람이죠. 그렇죠. 오케이. 뭐 한 사람이에요? 평화주의자다. 비폭력주의자다. 돈을 어떻게 벌어? 예? 돈은 갑자기 왜? 아유, 말해요?
예, 뭐 방법이 있겠죠, 뭐 하라고. 보겠습니다. 일단 읽어보겠습니다. 다 같이 읽어보겠습니다. 시작. One day. One day. A man was boarding a train with his friend. A man was boarding a train with his friend. Unfortunately. Unfortunately. One of his shoes slipped off and fell out of the train. One of his shoes slipped off and fell out of the train. He was unable to pick it up. He was unable to pick it up. But he didn't look upset. But he didn't look upset. Upset의 뜻이 뭐죠? 화난. 무슨 시죠? 매우. 어떤 시? 어떤 시네요, 그렇죠? 네. He didn't look upset. 오케이, 계속해서 instead. Instead. He calmly took off his other shoe. He calmly took off his other shoe. And threw it close to the first shoe. And threw it close to the first shoe. 야구 선수였나? His friend asked. His friend asked. Why did you do that? Why did you do that? The man smiled. The man smiled. Well, a single shoe is not useful to me. Well, a single shoe is not useful to me. After our train leaves. After our train leaves. Someone can pick up both shoes and wear them. Someone can pick up both shoes and wear them. The man was Mahatma Gandhi, the greatest, a great Indian leader. The man was Mahatma Gandhi, the great Indian leader. He believed that even the smallest act of blank can be a great blessing to someone else. How will you give someone a pair of shoes today? How will you give someone a pair of shoes today? Okay. 그래서 첫 번째 문장. One day, a man was boarding a train with his friend. 에서는 boarding이겠죠? 그렇죠? 됐습니까? 둘 중에 뭐냐? 어? 다리가 없어. 다리가 없습니까? 여기에다 위에다가 그림 있어가지고. 네, 여기 위에다가 잡자. 네. 근데 이거 몇 문제 되나요? 이거? 네. 아까보단 작을걸? 네, 알겠습니다. 그러길 바랄게요. 그 다음에 여기서 이 부분은 선생님이 설명해야 되는 거고, 그 다음에 요거겠죠? 됐습니까? One of his shoes slipped off and fell out of the train. 그 다음에 unable 반대말이 뭐냐? He was unable to pick it up. 그 다음에 이 부분은 내가 설명해야 되는 거고, it에 대한 건 조사해 보세요. it이 뭐 대신 왔는지. He was unable to pick it up. 그 다음에 이 부분도 내가 설명을 해줘야 되겠구나 아직. 그 다음에 뭐 여기에 이 부분에 선생님이 뭐라고 얘기할 것 같아요? 뭐 뒤에 무슨 시? 뭐 뒤에 무슨 시? 하자씨 감각동사 아니 아 룩 어떤에 대한 얘기죠. 룩 어떤 아까 했던 그거. 이건 뭐 안 그냥 물어본 거예요 여러분들한테. 아 물어본 거아 네. 그래요? 네. 아이 아 썼어. 뭐 쓰면 어때요? Instead. 진짜 Instead 뜻이 뭐예요? 뭐 대신에. 대신에죠, 그렇죠? 대신에. 그러면 뭐 한 대신에 이랬다네요. 뭐 하는 대신에 이랬다. 뭐 하는 대신인지. 대신에잖아. 그러니까 뭐 하는 대신일 거 아니야. 네. 뭐 하는 대신에 he calmly took off his other shoe and threw it close to the first shoe인지.
그 다음에 잇에 대한 얘기. 그 다음에 close to는 n으로 시작하는 같은 말. 그 다음에 why did you do that? Do that. 네? 아니, 아니, close to 같은 말인데 n으로 시작하는 같은 말이 있어요. Why did you do that? 자, 이거 해석하면 너는 왜 그런 일을 했니죠, 이거. 왜 그런 일을 했는데 이 do that을 보고 뭐라 그러냐? 그렇죠, 그거죠. 이걸 보고 대동사랍니다, 대동사. 동사 대신 왔단 말입니다. 그러면 do that은 뭐 대신 왔냐? do that이 뭐 대신 왔냐? 그 다음에 well, a single not useful 한 단어로 뭔지 한 단어로 한 단어 useful이 쓸모있는이죠? 네. 그럼 not useful 뭐 쓸모없는이겠죠? 쓸모없는을 사전에 찾아보면 되겠죠? 네. 그렇습니까? after our train leaves someone can pick up both shoes and wear them 에서는 them. 네. The man was Mahatma Gandhi, the great Indian leader. He believed that. 마하트마 간디. that에 대한 얘기. 이 뭐한 대신이야? Even the smallest act of blank can be a great blessing to someone else. How will you give someone a pair of shoes today? 자, a pair of shoes의 뜻이 뭐예요? 네? a pair of shoes의 뜻이 마지막에 있잖아요. a pair of shoes today. 한 쌍의 신발. 신발 한 켤레죠, 그쵸? 신발 한 켤레. 네. 아니, 그걸 물어보는 게 아니고요. 네. 내가 궁금한 건, 여기에 진짜 신발 한 켤레를 의미하는 게 아니죠. 네. 그쵸? 이게 뭔가를 지금 이건 물건이다 물건 근데 이 물건이 아니고 글을 잘 읽어보면 실제 물건이 아니고 어떤 뭔가 추상적인 마음속에 있는 뭔가를 대신 의미하고 있죠 이거 그대로 읽으면 어떻게 너는 누군가에게 줄 것이냐 어떻게 너는 누군가에게 줄 것이냐 무엇을 한 켤레의 신발을 오늘 이라고 돼 이런 뜻이잖아 근데 진짜로 신발 한 켤레를 다 어떻게 줄 거냐 이거 이게 아니겠죠 진짜 이 신발 한 켤레가 진짜 신발 한 켤레를 의미하는 게 아니겠죠 예 뭔가 다른 걸 의미하는 거겠죠 예 무슨 말인지 알겠어요? 예 그게 지금 무엇인지 우리말로 얘기해 주세요 예 그렇습니까? 추상적인 의미가 뭔지 어, 나 진짜 무서워 한 것도 아닌데 오케이 중학교 올라가면 도덕 문제 어려워집니다. 도덕 망했다고 저기 저 중이 막 있네 저기 중이한테 나가면서 다들 물어봐.